기관지가 약하면 환절기 관리가 더 중요해요. 겨울이 지나가고 환절기까지 기침과 목심이 끊임이 없었는데 도라지 배즙을 꾸준히 섭취했더니 겨울이 끝나가는 지금도 맑은 목으로 지내고 있어요. 온 가족이 먹기 좋은 건강박사 약도라지 배즙은 약도라지와 배 외에 어떤 것도 첨가하지 않았어요. 3년근 이상 약도라지는 일반 도라지보다 영양성분이 극대화되어서 건강 개선에 효과가 훨씬 좋아요. 설탕 없이 배로 단맛을 더해 건강하게 먹을 수 있습니다. 온 가족 환절기 목 건강을 위해 누구나 맛있게 믿고 먹을 수 있는 건강박사 약도라지 배즙으로 선택해보세요.